އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަދި ޒީ ޓައިމްސްގެ ފަރާތުން ޑޮކްޓަރ އާމިނަތު ޝާފިޔާ އާދަމްއާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ހަމަ ޢިލްމީ ދާއިރާގަ ވަރަށް ޤާބިލް ކަނބަލެއް، އަބަދުވެސް ޢިލްމު އުނގަންނައިދިނުމަށް މަސައްކަތް ކުރައްވާ ކަނބަލެއް. އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ޢިބްރަތްތެރި މެސެޖްތަކެއް ވެސް ގެނެސްދެއްވާ. އަދި ހަމަ ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ދިވެހިރާއްޖޭގަ މި ހިނގާ ބައެއް ނޫސް މަޖައްލާތަކަށް އަދި ޚާއްޞަކޮށް ޒީ ޓައިމްސްއަށް ވެސް ޢިލްމީ ލިޔުންތައް ހަދިޔާ ކުރައްވަމުން ގެންދަވަނީ. އެހެންވުމުން މި ފުރުޞަތުގަ އަޅުގަނޑު ބޭނުންވޭ ޑޮކްޓަރ ޝާފިޔާގެ މުހިއްމު މެސެޖްތަކެއް އަޅުގަނޑުމެންގެ ކިޔުންތެރިންނަށް އަދި ބެލުންތެރިންނަށް ގެނެސްދިނުމަށްޓަކާ. އެންމެ ފުރަތަމަ އިންޓަވިއު ފަށަމުން ކިހިނެއްތޯ މި ދާއިރާއަށް ޢިލްމު އުނގެނުމުގަ މިހާ ޝައުޤުވެރިކަމާއެކީގަ މި މަސައްކަތް މި ފެށިގެން ދިޔައީ؟ ވަރަށް ކުރީގެ ހަނދާނަކަށް އިނގޭތޯ ތި ސުވާލު މިހެން ފުރަތަމައިނުން ސުރުހީ އަޅާލީމަ ވެސް ދަނީ. އަޅުން ހަނދާންވަނީ އަޅުގަނޑު ފުރަތަމަ ކިޔަވައިގެން އައުމުގެ މާ ކުރިން މި ދަންނަވަނީ ގާތްގަނޑަކަށް އާލީ 90ސް ނުވަތަ 90ގެ އަހަރުތަކުގެ ތެރޭގަ. އޭރުގަ އަޅުގަނޑު އުޅުނީ މިސުރުގަ. މިސުރުގަ އުޅުނުއިރުގަ ވެސް އެތާނގަ ނެރޭ މަޖައްލާއެއްގަ ވެސް އަޅުގަނޑު ފުރަތަމަ ލިޔަން ފެށިން. އެންމެ ފުރަތަމަ މިގޮތަށް ލިޔުނު އަނެއް ލިޔުމެއް އަޅުގަނޑު ހަނދާންވަނީ ސިއްހީ ކޮންމެސް ކަމަކާ ގުޅޭ ކާތަކެތި ރަނގަޅު ކާއެއްޗެހި އިޚްތިޔާރު ކުރުމަށް މިކަހަލަ ކަމަކާ ގުޅޭ ގޮތުން. އެކަމަކު ދަންނަވަން އުޅޭ ވާހަކައަކީ ވަރަށް ގިނަ ފަހަރަށް އެކަހަލަ މަސައްކަތަކުންނޭ މި އިނގެނީ އަސްލުގަ ޝައުގުވެރި އިތުރަށްވާ ކަންތައްތައް ވެސް ހޯދަން. ފޮތް ކިޔާ ހިތްވާ މީހެއް، ވަރަށް ބައިވަރު ފޮތްތައް ގެންގުޅޭ މީހެއް. ދެން އެ ފޮތްތަކުން ކިޔާ އެއްޗިހި އެހެން މީހުންނާ ހިސާބަށް ފޮނުވާދޭން ބޭނުންކުރެވޭ އެންމެ އިފެކްޓިވް ނުވަތަ އެންމެ ރަނގަޅު ކަމަކީ ލިޔުމޭ ބުނަނީ. ނޫނިއްޔާ މީހުން ކުރާ މަސައްކަތުގެ ތެރެއިން އެންމެ ޕްރޮޑަކްޓިވިޓީ ހައި އެއްޗަކީ ވެސް ލިޔުންތެރިކަން. ދެން އޭރުގަ ފެށުނު ކަމެއް. ދެން ރާއްޖެ އައީ 2000 ވަނަ އަހަރު. ރާއްޖެ އައިސް ފުރަތަމައިނުން އަޅުގަނޑު ލިޔަން ފެށީ ރަންކޮޅު ކިޔާ މަޖައްލާއަކަށް. އިނގޭތޯ؟ ރަންކޮޅަކީ އޭރުގަ އަނެއް ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ނެރުނު އެއްޗެއް. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް އޮތް އޭރުގަ އަޅުގަނޑު ކިޔަވައިން، އޭރު އަޅުގަނޑަކީ ޓީޗަރެއް. ޓީޗަރ ބައި ޕްރޮފެޝަން، މާނައަކީ އަޅުގަނޑު ޓީޗިން ހަދައިން އައި. އެހެންވީމަ ކުޑަކުދިންނަށް ރަނގަޅު އަނެއް ކަންތައްތައް ދަސްކޮށްދިނުމާ، ދީނީ ބައެއް ކަހަލަ މިކަހަލަ ކަންތައްތަކަށް ފުރަތަމަ ލިޔަން ފެށީ. ދެން ރަންކޮޅުގަ އަޅުގަނޑު ލިޔުނީ ޚާއްޞަކޮށް ދުރޫސުލް އަޚްލާޤުގަ މި ހުންނަ ސިފަތަކަށް، ރީތި އަޚްލާޤު އަޅުގަނޑު ކިޔަނީ. ވަރަށް ބައިވަރު ލިޔުނީ. ހަމަ އެއީ ވަރަށް ކުރިން ވިޔަސް ވެސް އަޅުގަނޑު ފަހުން އުޅެފިން އެއްޗިތައް ހޯދަން ވެސް. އެކަމް އެ ރަންކޮޅުގެ އަދަދުތަކެއް އަޅުގަނޑަކަށް އެކެއް ނުވި. ދެން އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެން އަނެއް މިހެން އެކި އެކި މަންސަތަކުގަ ވާހަކަ ދައްކަމުން އަސްލުގަ ސްކިލްއެއް ހުރިކަން ނޫނިއްޔާ އެ ހުނަރުގަ އަޅުގަނޑަށް ކުރިއަށް ދެވިދާނެކަން އަޅުގަނޑަށް އަމިއްލަ ލޮލަށް ނޫނީ އަމިއްލައަށް އެކަން އިހްސާސް ކުރެވެން ފެށީ، ފެންނަން ފެށީ، ފާހަގަކުރެވެން ފެށީ ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ މިދިޔަ 10 ވަރަކަށް 15 ވަރަކަށް އަހަރުގެ ވަރަށް ގިނަ ކަންތައް އަޅުގަނޑަށް ހުންނާނެ ކުރެވިފަ. މުދައްރިސުންގެ ދުނިޔެ ގަވާއިދުން ލިޔުނީ. އެއީ މުދައްރިސުންގެ ދުނިޔެ މުޅި ޕްރޮގްރާމް. އެހެންވީމަ އެއީވެސް ލިޔުންތެރިކަމުގެ ކަމެއް. ދެން އޭރުގަ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން އެމްއެންޔޫގަ އުޅުނިއިރުގަ އެމްއެންޔޫއިން ނެރޭ ފަނާރު ކިޔާ މަޖައްލާއެއްގަ ވެސް އަޅުގަނޑު ލިޔެފަ ހުންނާނެ ވަރަށް ގިނަ. ލިޔުންތެރިކަމަކީ އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑަށް މިހާރު ގަބޫލު ކުރެވެނީ އެއީ އަޅުގަނޑުގެ ރިޓަޔަރމަންޓަށް ފަހުގަވެސް އަޅުގަނޑުގެ ޕްރޮފެޝަނެއް. ހަމަ މިހާރު ވަރަށް ގިނައިން އަޅުގަނޑު ލިޔާ އެކި މަސައްކަތްތަކުގަ މި މަސައްކަތްތައް ތެރޭ އަޅުގަނޑަށް އަމިއްލައަށް މި އެނގެނީ އަޅުގަނޑުގެ ރިޓަޔަރމަންޓަށް ފަހުގަ އަޅުގަނޑު ކުރާނެ މަސައްކަތަކީ ހަމަ ފޮތް ލިޔުމެއް. އެހެންވީމަ އަސްލުގަ ކިޔަވާ ދިނުމުގެ ތެރެއަށް ވަދެވުނީމަ އެއްޗިހި މީހުންނާ ހިސާބަށް ޑެލިވަރ ކުރާނެ ގޮތް ދަސްވި. ދެން ޑެލިވަރ ކުރުމުގެ ތެރެއިން އަޅުގަނޑަކީ ދެން ވާހަކަ ދައްކާ މީހެއް. ވާހަކަ ދެކެވޭކަން ވެސް އެނގެން ފެށީ ކިޔަވައިދޭން ދާން ފެށީމަ. ކުރިން އަޅުގަނޑު އެންމެ ފުރަތަމަ ސްކޫލުގަ އުޅުނު ދުވަސްވަރުގަ އަޅުގަނޑު ޓީޗަރަކަށް ނޫނީ ނަރުހަކަށް ވާން އޭރުގެ އެންމެ ގިނަ އަންހެން ކުދިން ބުނާ އެއް ޖުމްލައެއް. އޭގެ ތެރެއިން އަޅުގަނޑު އަބަދުވެސް ބުނޭ އަޅުގަނޑު ވާނީ ޓީޗަރަކަށޭ. އެކަމް ޓީޗިން ތެރެއަށް ނުވަތަ ކިޔަވައިދިނުމުގެ ދާއިރާގެ ތެރެއަށް މިހެން ކުދިންނާ މުއާމަލާތު ކުރެވެން ފެށީމަ އަޅުގަނޑަށް އަމިއްލައަށް އެނގޭ އަޅުގަނޑު ވަރަށް އަޅުގަނޑު އަމިއްލައަށް ގަބޫލު ކުރެވޭ ކުދިންގެ ހިތް ގަނެވޭކަން، ނޫނީ ކުދިން ޝައުގުވެރިވާ ގޮތަށް ވާހަކަ ދައްކަން އެނގޭކަން. އެގޮތުގަ ކިޔަވައިދިނުމުގެ އަޅުގަނޑު އަބަދުވެސް ބުނާ އެންމެ އެކަ މެޖިކް ނޫނިޔާމު ކިޔަވައިދިނުމުގެ މެޖިކަކީ ކުދިންނާ ގުޅުން ދަމަހައްޓަން އެނގުން. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ވަރަށް ފަސޭހައިން މީހުންނާ ގުޅެން. އެހެން އެ ހުނަރާ އެއްކޮށް އަސްލުގަ ޑެލިވަރީ ފެށިފަ މިއޮތީ. ޑެލިވަރީގެ ދެ މޯޑެއް ނުވަތަ ދެ މުވާސަލާތުގެ ދެ ވައްތަރެއްގަ އަޅުގަނޑުގެ ހަމަ ފުދޭވަރަކަށް ހިތްހަމަ ޖެހޭވަރަށް މަސައްކަތް ކުރެވޭ މިހާރުވެސް. އެއް މަސައްކަތަކީ ލިޔުން، އަނެއް މަސައްކަތަކީ މިހެން ވާހަކަ ދައްކައިގެން އެކި މީހުންނަށް މެސެޖްތައް ދީ ހެދުން. މި ކޮންމެ ކަމަކަށް ކިޔަސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކުރާ ކަމެއް. އަދި ޑޮކްޓަރ ޝާފިޔާ، އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ އިސްލާމިކް ޔުނިވަރސިޓީގަ ހަމަ ވަރަށް މުހިއްމު ދައުރެއް މި އަދާކުރައްވަނީ ރިސާޗް ދާއިރާގެ އަދި ލެކްޗަރާއެއްގެ ގޮތުގަ ވެސް. އަދި އަޅުގަނޑުމެންގެ މި ހުރިހާ ކުދިންގެ މެދުގަވެސް ހަމަ ވަރަށް މަގްބޫލް ލެކްޗަރާއެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. އޮންލައިން ކްލާސްތައް ވެސް ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކީގަ ނަންގަވައިދެއްވަނީ. ދެން ރިސާޗް ދާއިރާގެ ވަރަށް މުހިއްމު ރިސާޗްތަކެއް ވެސް ހައްދަވާފަވަނީ. ކުރު ގޮތަކަށް ކޮބައިތޯ ދެއްވަން ބޭނުންފުޅުވާ މެސެޖްތައް އެ ދާއިރާގަ؟ ރިސާޗް ދާއިރާއަކީ ވެސް އަނެއްކާވެސް ވަރަށް ޝައުގުވެރި. އަޅުގަނޑުގެ ދެވަނަ މަސައްކަތް އަޅުގަނޑު ކިޔަނީ. ފުރަތަމަ އަޅުގަނޑަކީ ޓީޗަރެއް، ދެން އަޅުގަނޑަކީ ރިސާޗަރެއް. ރިސާޗް ދާއިރާއަށް އަޅުގަނޑު ވަނީ 994ގަ އިނގޭތޯ ފުރަތަމަ. 3، 4 އެ ހިސާބުގަ. އޭރުގަ އަޅުގަނޑު ފުރަތަމަ ދިރާސާ ކުރި މައުޟޫ މިހާރުވެސް އަޅުގަނޑު ހަނދާން އެބަހުރި. މިސުރުގަ އަޅުގަނޑު ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ ހެދިއިރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު އިންޓަވިއުއެއް ކޮށްލަން މީހަކާއެކޮށް އިށީނީ. އޭރުގަ ހުންނާނެ ބަސް ސްޓޮޕްތައް ކައިރީގަ ތިބޭނެ އެއްޗިހި ވިއްކަން ތިބޭ އަންހެނުން، އުނގު ވިޔަފާރި ކިޔާނީ އިނގޭތޯ. އުނގަށް އެއްޗިހި އަޅައިގެން ކުދި ކުދި އެއްޗިހި ސާމާނު ވިއްކަން ތިބޭނެ. އަޅުގަނޑުގެ ސުޕަވައިޒަރ ބުނީ އެމީހުންނާ ވާހަކަ ދައްކާލާފަ އެމީހުންގެ އިންޓަވިއުތައް ނަގައިގެން އަންނާށޭ. ދެން މިކަން ކުރަން ޖެހޭ ގޮތަކީ އިންޓަވިއު ކުރާ ގޮތަކަށް ނޫން. މިކަން ކުރަން ފުރަތަމަ އަޅުގަނޑަށް އިރުޝާދު ދިން ގޮތަކީ ގޮސް އެމީހުންނާއެކު ފުރަތަމަ އިށީނދެލަން އިނދެގެން ވާހަކަ ދައްކާށޭ. އަދި އިންޓަވިއު ކުރަން ނޫޅޭށޭ. ދެން އަނެއްކާ ތިން ދުވަހު، ހަތަރު ދުވަހު، ފަސް ދުވަހު ގޮސް އެމީހުން ކައިރީ އިނދެގެން ވަރަށް މަޖާ ވާހަކައިގަ ބައިވެރި. ދެން ފަސްވަނަ ދުވަހު ގޮއްސަ ބުނާ މިއަދު މިއައީ މި ވާހަކަ ދައްކާލާށޭ. ސޯ، އަސްލުގަ އަޅުގަނޑަށް ވިސްނުނު އެއްޗަކީ، ރިސާޗް މަސައްކަތަކީ ވެސް ވަރަށް ބޮޑަށް ގުޅުން ބަދަހިކޮށްގެން ކުރަން ޖެހޭ ކަމެކޭ. މީހާއާއެއްކޮށް ކޮންވަސޭޝަނެއް ނުވަތަ ވާހަކައެއް ފަށައިގެންނޭ އަސްލު އިންޓަވިއުއަކަށް ވެސް ދެވެނީ. އެހެން އަޅުގަނޑުގެ އަނެއްކާވެސް ކުރިން ހުރި ސްކިލްއަކަށް ނޫނީ ކުރިން ހުރި ހުނަރެއް އިތުރަށް އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއް ރިސާޗް މަސައްކަތަށް ވަނުމަކީ. އޭރުއްސުރެ ފަށައިގެން ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން އޮވޭ ރިސާޗަށް. ދެން އެކަމަކު އަޅުމެންގެ ދިރިއުޅުމުގަ މިސާލަކަށް 2000ގަ އައިސް 3 އަހަރު ވަންދެން ހުރެފަ ދެން އަޅުގަނޑު މާސްޓަރސްއަށް ދިޔައީ. މާސްޓަރސްއަށް ގޮސް އަޅުގަނޑު ދިރާސީ މަސައްކަތް ކުރިއިރު ވެސް އަޅުގަނޑު ހަމަ ހަނދާން އެބަހުރި އަޅުގަނޑު ނޫން އެހެން ކުއްޖަކު ނޫޅޭނެ ރިސާޗް އެސިސްޓެންޓެއްގެ މަސައްކަތް ކުރި މީހަކު އޭރުގަވެސް ގާތްގަނޑަކަށް 50 ކުދިން ތެރޭގަ ކްލާހުގަ. އަޅުގަނޑު ހަމަ ލެކްޗަރާއިން، އަޅުގަނޑުގެ ޕްރޮފެސާއިން ކައިރި ބުނެގެން އެމީހުންގެ މަސައްކަތު ތެރެއަށް ޕޭމެންޓެއް ހެދިޔަސް ނުހެދިޔަސް އަޅުގަނޑު ކޮށްދޭނަމޭ. އެ މާނައަކީ އޭގެ ތެރެއަށް ވަދެވުނީމަ ރިސާޗަރެއްގެ މަސައްކަތް މި ފެށެނީ ހަގީގަތުގަ ރިސާޗް އެސިސްޓެންސް މަސައްކަތުން. އެއީ މާނައަކީ އަސްލު ކަންތައްތައް ކުރަން ދަސްވަނީ އޭގެ ތެރެއިން. އޭރުގަ ހަނދާންވޭ އޭރުގަ ހެދި އަނެއް އަޅުގަނޑުގެ ޕްރޮފެސަރގެ ރިސާޗަކީ އަނެއް ރިލިޖިއޮސިޓީ އެންޑް ހެޕިނެސް. ދީނާ އުފާވެރިކަމާ ހުރި ގުޅުން. އެންމެ ފުރަތަމަ އަޅުގަނޑަށް އަނެއް މެލޭޝިޔާގަ މި ބުނާ ރިސާޗް އެސިސްޓެންޓް ވަޒީފާގަ ދެން އަޅުގަނޑަށް ޕޭމެންޓް ވެސް ހެދި. ގާތްގަނޑަކަށް މިހާރު ހަނދާން އެބަހުރި 800 އަނެއް ރިންގެޓް އެފަހަރު ދިން އެއީ ލިޓްރެޗަރ ރިވިއުއެއް ހަދާފަ. އެ ހިސާބުން އެކަހަލަ މަސައްކަތް ފެށުނީ. ދެން ޝައުގުވެރިވާން ފެށީ ހަމަ ވަރަށް ބޮޑަށް އެކަ ދިރާސީ މަސައްކަތުގެ ތެރެއަށް ވަންނަން. ދެން އައިސް ދިރާސީ އެކި އެކި މަސައްކަތް ތެރެއަށް ވަނުމުގެ ޝައުގުވެރިކަން މާސްޓަރސްއަށް ފަހުގަ އޮތް. ދެން ނިއުޒިލޭންޑަށް ގޮއްސަ އަޅުގަނޑު ޕީއެޗްޑީއާ އެއްކޮށް އަޅުގަނޑަކީ ގާތްގަނޑަކަށް ދެން ހަމަ ދަންނަވަންޏާމު ހަގީގަތުގަ މިހެން ދަންނަވާލާއިރު ހަމަ ހިތަށް އަރާ ކޮންމެ މީހެއްގެ ހަޔާތްވެސް ވާނީ މިހެން ބާވައޭ ކިޔަވާ ކުއްޖެއްގެ. އަޅުގަނޑަކީ ވަރަށް އެކްޓިވް މީހެއް. އެކްޓިވް މާނައަކީ މީހަކަށް ދޭން ވެއްޖިޔާމު، ޝެއާކޮށްލަން ވެއްޖިޔާމު، އިލްމު ވެއްޖިޔާމު، އެއީ އަޅުގަނޑަށް އެންމެ ފަސޭހައިން ކުރެވޭ ކަންތައް. އަޅުގަނޑު ކުރަން ފެށި ކަމަކީ ފުރަތަމަ އަހަރުވެސް ހުރިހާ ޕީއެޗްޑީ ކުދިންނަށް ކިޔަވާ ސެޝަންތައް ހަދަން ފެށީ، ސެމިނާތައް. ރިސާޗް އެއްޗެއް އަޅުގަނޑަށް ކޮންމެ މާ ބޮޑަށް އިނގޭތީކީ ނޫން. އަޅުގަނޑުގެ ލާނިން މި އޮންނަނީ ގިނަ ފަހަރަށް އަޅުގަނޑަށް އިނގެނީ އެހެން މީހަކަށް އެއްޗެއް ކިޔާދިނީމަ. އެހެން ވަރަށް ބައިވަރު ޑިސްކަޝަން ގްރޫޕް، މިސާލަކަށް ޑޮކްޓޯރަލް ކޮންވަސޭޝަން، ދެން ގްލޯބަލް ކަނެކްޓް، މީ މުޅިންވެސް އަޅުގަނޑުގެ ގްރޫޕްތައް. ގްލޯބަލް ކަނެކްޓް މާނައަކީ އެކި ގައުމުތަކުގެ ޕީއެޗްޑީ ހަދާ ދަރިވަރުން އެއްކޮށްގެން، ގެދަރިންއެއްގަ ކާއެއްޗެއް އެއްކޮށްގެން، ދެން ރިސާޗްގެ ވާހަކަ ދެއްކުން. ގްލޯބަލް ކަނެކްޓް އެ ވަރަށް އިފެކްޓިވް އެއްޗެއް. ދެން ޑޮކްޓޯރަލް ކޮންވަސޭޝަންއަކީ އެވްރީ ފްރައިޑޭގަ އޮންނަ އެއްޗެއް. އެވްރީ ފްރައިޑޭ އާލީ މޯނިން 8 އޯކްލޮކުން ގޮސް 10:30 ވަންދެން. ހަމަ ކޮންމެ ފްރައިޑޭގަ އައި ވޯސް ހަމަ ކޮންމެ ގާތްގަނޑަކަށް މިހެން ދަންނަވަންޏާމު އެ ދިޔަ މުއްދަތުގެ ތެރޭގަ އަނެއް ހެލޮވީން ކަހަލަ ހޮލިޑޭއެއް ނާންނަންޏާ ނޫނިޔާ ބަންދު ދުވަހެއް ނާންނަންޏާ ފްރައިޑޭގަ އޮންނާނެ ކޮންވަސޭޝަން. އެހެން ކޮންމެ އެއްޗެއްގެސް އޮންނާނެ އަބަދުވެސް 15 މިނެޓުގެ ކޮންމެސް ނޮލެޖެއް ހުށަހެޅުން، ދެން ޑިސްކަޝަން. އެހެން މި އެއްޗިހީގަ ބައިވެރިވެ އުޅުމަކީ ހަގީގަތުގަ ރިސާޗް މަސައްކަތް ތެރެއަށް ވަދެވޭ ގޮތަކީ. ދެން ވައިކަޓޯ ޔުނިވަރސިޓީގަ އެންމެ ރަނގަޅު އެއްކަމަކީ އަޅުގަނޑު މިހާރުވެސް ބުނަން، އެކި ފެކަލްޓީތަކުގެ ލެވެލްގަ އޮންނާނެ ވަރަށް ބައިވަރު ޑިސްކަޝަން ގްރޫޕްތައް. އެހެން ކޮންމެ ޑިސްކަޝަންއަކީ ރިސާޗް ޑިސްކަޝަންސް. އެ މާނައަކީ ފެކަލްޓީ އޮފް ސޯޝަލް ސައިންސަސް، ފެކަލްޓީ އޮފް ލޯ، މިން ކޮންމެ ތަނެއްގަ އެ އޮންނަ އެއްޗަކަށް ދާން ފެށީމަ މުޅި ތަނުގަ މީހާ ވަރަށް ބޮޑަށް ޕޮޕިއުލާ ވާނެ. ވައިކަޓޯ ޔުނިވަރސިޓީގަ ވަރަށް މަދުވާނެ އަޅުގަނޑު ނުދަންނަ މީހަކު. އެ ކޮންމެ ފެކަލްޓީއެއްގަވެސް. އެއީ އިންޖިނޭރިން އެއީ އަޅުގަނޑުގެ ދާއިރާއެއް ނޫން. އެކަމް އިންޖިނޭރިންގަ ވެސް އަޅުގަނޑުގެ ވަރަށް ބައިވަރު ދަންނަ މީހުން އުޅެނީ އެއީ އެތާނގެ ޑިސްކަޝަންތަކަށް ވެސް އަޅުގަނޑު ދާތީވެ. އެންމެ ފަހުން އެތާގެ ޑިސްކަޝަންތަކަށް އަޅުގަނޑު ދާތީވެ، އެމީހުންގެ ރިސާޗް ޕްރޮޖެކްޓެއްގަ އަޅުގަނޑު ޕީއެޗްޑީ ނިމުނީމަ، އަނެއްކާވެސް ރިސާޗް އެސިސްޓެންޓެއްގެ ވަޒީފާ ދިނީ. އެހެން ފިކްސްޑް ޓާމް ޕްރޮޖެކްޓެއްގަ އެކަހަލަ ވަޒީފާތައް ލިބެނީ ގިނަ ފަހަރަށް މިދަންނަވާހެން. އެކަ student journey was very successful. އަޅުގަނޑުގެ ދަރިވަރެއްގެ ހަޔާތް އަޅުގަނޑު ދިޔައީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ އެންމެ ލާނިން އިފެކްޓިވްކޮށް އެންމެ އެއްކަލަ ބުނާހެން އެކްޓިވްކޮށް ދިޔަ ދުވަސްވަރެއް އެއީ. އެއީ ދަރިވަރުންނަށް ވަރަށް މުހިއްމު އެއްޗެއް އަސްލުގަ. އެ ފުރުސަތުގެ ބޭނުން ކުރުން. އެ ނެޓްވޯކް ހެދުން. މިހާރުވެސް ވަކި ފެކަލްޓީއެއް މިހެން ދަންނަވާ ނުލިޔަސް ވެސް ކޮންމެ ފެކަލްޓީއެއްގަސް މިވެނި މީހަކު މިސާލަކަށް ނަން ކިޔާލީމަ، އެމީހުން ކައިރި އަހާލީމަ ބުނަން އާމިނާއަކީ ކާކުކަން. ސޯ، އެއީ އެކްޓިވް ރޯލެއްގަ ދަރިވަރުގެ ރޯލްގަ އުޅުނީމަ ވާގޮތް. ދެން މިވަގުތު ހަމަ ވަރަށް މުހިއްމު މަސައްކަތަކަށް މި ތައްޔާރުވަމުން ދަނީ. އައިސީއައިއޭ ދެއްތޯ؟ އައިސީއައިއޭ. އަޅުމެން އެބަޖެހޭ ދެއްތޯ އައިސީއައިއޭގެ ވާހަކަ ވެސް ދައްކާލަން. ރާއްޖެއިން ބޭރުގެ އެކި ގައުމުތަކުން ހަމަ ފުންނާބު އުސް ބޭފުޅުން މި ވަޑައިގަންނަވަނީ، ޕްރޮފެސަރުން އެބަ ވަޑައިގަންނަވާ. މީ ހަމަ ރާއްޖޭގަ ކިޔަވާ ކުދިން އަދި އިލްމީ ދާއިރާގެ ވަރަށް މުހިއްމު ހަމަ ބައިވެރިވެލަން ދެއްތޯ. ކުޑަކޮށް ތަފްސީލެއް ދެވިދާނެތޯ މި ކޮންފަރެންސް؟ އައިސީއައިއޭއަކީ ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް އައިމަ އަޅުގަނޑުގެ ހުވަފެން ހަގީގަތަކަށް ހަދަން ލިބުނު އެންމެ މުހިއްމު އެއް އާލަތް، އެއް ޓޫލް. އެއީ އަޅުގަނޑު އަބަދުވެސް އުއްމީދު ކުރި ކަމެއް އެއީ ރިސާޗް ސެންޓަރެއްގަ އަޅުގަނޑު އެތަނެއްގަ އިސްވެ ހުރެގެން ކޮންފަރެންސް ބޭއްވުން. އެހެންވީމަ އަސްލުގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް އަޅުގަނޑު ފަރާތުން ލިބޭ ހިދުމަތަށްވުރެ އަސްލުގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ރިސާޗް ސެންޓަރުން އަޅުގަނޑަށް ދިން އެއްޗިހި މާ ގިނަ. އެ ފުރުސަތުތައް ހުޅުވާދިނީ. އަޅުން ނިއުޒިލެންޑް އުޅުނުއިރުގަވެސް ކޮންވީނާއެއްގެ މަސައްކަތް ކުރިން ކޮންފަރެންސް. އަޅުގަނޑަކީ ހެޑެއް ނޫން، އޭރު އަޅުގަނޑުގެ ސުޕަވައިޒަރ އެ ކޮންފަރެންސްގެ ހެޑަކަށް ހުންނާތީ އަޅުގަނޑަށް ފުރުސަތު ލިބުނު. އެ ދަންނަވަން އެ އަޅުގަނޑުގެ ޑްރީމެއް، ހުވަފެނެއް. ކޮންފަރެންސެއް ބާއްވަން މަސައްކަތް ކުރުމަކީ. ދެން މިހާރު ދެން ވަރަށް ގިނަ ކޮންފަރެންސް ބާއްވަން އެކި މީހުންނާ ކޮލެބަރޭޓް ކޮށްގެން. އެކަމް އައިސީއައިއޭއަކީ ސީދާ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ފަރާތުން މިހާތަނަށް ރާއްޖޭގެ ލެވެލްގަ ބޭއްވި އަޅުގަނޑު ދަންނަވާނީ ހަމަ މެދުކެނޑުމެއް ނެތި 11 އަހަރު އަދި އެއްވެސް ކޮންފަރެންސެއް ނޯންނާނެ ބާއްވާފަ. 11 ވަނަ އަހަރު އަޅުގަނޑުމެން މިދަނީ. އެއް ދަހަރު ނިމިގެން ދިޔައީ. އެއް ދަހަރު ނިމިގެން ދިޔައިރުގަ ކޮވިޑްގެ ވަބާގެ އެ ދުވަސްވަރު އެންމެން ހާލުގަ އޮންނައިރުވެސް އައިސީއައިއޭ ކޮންޓިނިއު ކޮށްފަ އޮތީ އަޅުގަނޑު އައުމުގެ ކުރިން. އެކަމަކު ހިސްޓްރީއެއް އެބައޮތޭ، ލެގަސީއެއް އެބައޮތޭ. އެހެންވީމަ އައިސީއައިއޭއަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ކޮންފަރެންސެއް މިދަންނަވާ ބީދައިން ބަލަންޏާ. ދެން އައިސީއައިއޭގެ އަނެއް ޚާއްޞިއްޔަތަކީ، އައިސީއައިއޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ، މީގެ ކުރިން ވެސް އަޅުގަނޑު ކޮންމެ ފަހަރު ތިން ހަތަރު އަހަރު އަޅުގަނޑު މިރަށަށް އައިފަހުން، އެއީ 2019 ވަނަ އަހަރު ފުރަތަމަ ކޮންފަރެންސް ބޭއްވި އަޅުގަނޑު މިރަށަށް އައިފަހުން ނިއުޒިލެންޑް އުޅެފަ. ދެން އައި ހުރިހާ އަހަރަކު އަޅުގަނޑު މިތަނުގަ ބައިވެރިވެފަ އޮންނާނެ. ހުރިހާ އަހަރެއްގަ. އަނެއް ޕޭޕަރު ވެސް ހުށަހަޅާފަ ހުންނާނެ. ދެން ހަމަ އިވެލުއޭޓަރަކަށް ވެސް އުޅެފަ ހުންނާނެ. އެކި މަސައްކަތްތަކުގަ އުޅެފަ ހުންނާނެ. ރިވިއު މަސައްކަތްތަކުގަވެސް. ދެން ހަމައެކަނި އައިސީއައިއޭއަކު ނޫން. ރާއްޖޭގަ އޮތް ހުރިހާ ކޮންފަރެންސްތަކެއްގަވެސް އަޅުގަނޑު ހުންނާނެ ހަމަ އަޅުގަނޑުގެ ވަރަށް އެކްޓިވް ރޯލެއް. އެ އަޅުގަނޑު ކުރާ ހިތްވާ ކަމެއްވީމަ، އެބޭފުޅުން ފުރުސަތު ދިނީމަ އަޅުގަނޑު ކުރާ ހިތްވާ ކަމަކަށް ވާތީ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑަށް އޭގެ ފައިދާ ބޮޑަށް ވާނީ. އެބޭފުޅުންނަށް އަޅުގަނޑު ފަރާތުން ވާ ފައިދާއަށްވުރެ. އެބޭފުޅުންނަށް ވެސް ފައިދާ ވާނެ. އެކަމް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުގެ ގްރޯތަށް، އަޅުގަނޑުގެ ލާނިންއަށް، އަޅުގަނޑުގެ އުނގެނުމަށް އައި ވަރަށް ބޮޑު ހިއްސާއެކޭ އެބޭފުޅުން އެ ދެއްވާ ފުރުސަތުގެ ތެރެއިން. ދެން އައިސީއައިއޭގަ މިހާރު މިދިޔަ ދާދި ދެ އަހަރެއް މިދިޔައީ. އެ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑަށް އެންމެ ބޮޑު ފާހަގަކުރެވުމެއް މިއޮތީ، ކުރީގަ އައިސީއައިއޭ ދިޔަ ގޮތާ ކުޑަ ތަފާތަކާ އެއްކޮށް އަޅުގަނޑުމެން މިހާރު މި ގެންދަނީ. އަޅުގަނޑު އައުމަށްފަހުގަ އަޅުގަނޑުގެ ހުވަފެންތަކާ އެއްގޮތަށް ހަގީގަތަކަށް ހެދޭތޯ ބޮޑަށް މި ފަރުމާ ކުރެވެނީ ހުރިހާ ކަމެއް ވެސް. އެންމެ ފުރަތަމަ އައިސީއައިއޭގަ އަޅުގަނޑު އައި އަހަރު އަޅުގަނޑު ކުރަން ފެށި ކަމަކީ އައިސީއައިއޭގެ ޓުއާއެއް ވެސް ބޭއްވުން. ގާލާ ނައިޓް ކުރިން ވެސް އޮވޭ. ޓުއާގެ ސަބަބުން ވެސް އަދި ހަމަ އެހެންމެ ފުލް ޕޭޕަރސް ހޯދާނެ ވަކި ކަހަލަ އުކުޅުތަކެއް ބޭނުން ކުރުން. ފުލް ޕޭޕަރަކީ އާންމުކޮށް ރާއްޖޭގެ ކޮންފަރެންސްތަކަށް ލިބޭ އެއްޗިއްސެއް ނޫން. ރާއްޖޭގަ މިހާރު މިހިރަ ވަރަށް ގިނަ ކޮންފަރެންސްތަކުގެ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ފުލް ޕޭޕަރަކީ އެއީ ގާތްގަނޑަކަށް 500 ބަހުގެ ނޫނީ 5000، 6000 ބަހުގެ ބޮޑު ޕޭޕަރެއް ހުށަހެޅުން. އެބްސްޓްރެކްޓެއް އެކަންޏެއް ނޫން. ގިނަ ކޮންފަރެންސްތަކަށް ލިބޭނީ ހަމައެކަނި އެބްސްޓްރެކްޓެއް. އެހެން އަޅުގަނޑުމެންގެ ޓާގެޓަކަށްވީ އެންމެ ފުރަތަމަ މިތަނަށް އަޅުގަނޑު ހަވާލުވެފަ ފުލް ޕޭޕަރ ހޯދައިގެން އަޅުގަނޑުމެންގެ ޖާނަލްތައް އިތުރުކުރުން. މިހާރުވެސް އައިޔޫއެމް ނޫނިޔާމު އެހެން އެއްވެސް އަނެއް ހަޔަރ އެޑިއުކޭޝަން މުއައްސަސާއެއް، މަތީ ތައުލީމް ދޭ މުއައްސަސާއެއްގަ ނީންނާނެ ހަތަރު ޖާނަލް ގަވާއިދުން ނެރޭ. އެހެންމަ އައިޔޫއެމްގަ މިހާރު މިހިރީ އަނެއްހެން ދަންނަވަންޏާމު ދިރާސީ ކަންތައްތަކުގަ އެހެން ތަންތަނަށްވުރެ އެއް ހަރުފަތް ދެ ހަރުފަތް ވެސް މަތީގަ. އެއީ ޖާނަލްތައް އެންމެ ގިނަވާނީ، އެކަޑަމިކް ޕޭޕަރުތައް އެންމެ ގިނައިން ޕަބްލިޝް ކުރާނީ، އަނެއް އެންމެ ގިނަ ދިރާސީ އަނެއް ސެމިނާތައް ރާވާނީ، ހަމަ ސޯޝަލް މީޑިއާއިން ބެއްލެވިޔަސް ވެސް ނަންބަރުތައް ފާހަގަ ކުރެވޭނެ. އައިޔޫއެމްގަ ހަފްތާއެއް ނުދާނެ ކޮންމެ ސެމިނާއެއް ނޯންނަ. ކޮންމެސް އަނެއް ކުދިން ބައިވެރިވެވޭ ކަހަލަ ޑިސްކަޝަންއެއް ނޯންނަ. އެހެން މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އަޅުމެން ތައާރަފް ކޮށްގެން އަޅުމެން މި ގެންދަނީ އަޅުގަނޑުމެންގެ ސްޓޫޑެންޓް ކޮމިއުނިޓީ، ދަރިވަރުން، ޕޯސްޓް ގްރެޖުއޭޓް ކޮމިއުނިޓީ ކުދިންނަށް ވަރަށް ރިޗް ނުވަތަ މުއްސަނދި މާހައުލެއް މި ހޯދަދެނީ އެމީހުން އަޅުގަނޑުމެން އުޅުނު ދިރިއުޅުން އުޅެ. އަޅުން މި ދަންނަވާ އެއްޗަކީ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އަޅުގަނޑަކީ އެކްޓިވް ދަރިވަރެއް ގޮތަށް އުޅުނީމަ، ހުރިހާ އެއްޗަކަށް މިހެން ގޮސް އަޑުއަހާ މީހަކަށް ވީމަ، އޭގެން އަޅުގަނޑަށް ލިބުނު ފައިދާ ވަރަށް ބޮޑޭ. އެހެން އެ ތަޖުރިބާ އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެންގެ ޕޯސްޓް ގްރެޖުއޭޓް ދަރިވަރުންނަށް ވެސް ފަހިކޮށްދޭން. ދެން ރިސާޗް ޕޭޕަރުތަކަށް ބަލާއިރުގަ މިއަހަރަކީ އަސްލުގަ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ވަރަށް ކާމިޔާބީ އަހަރަކަށް އިރާދަކުރެއްވިޔާ މިހާރުވެސް ރަޖިސްޓްރޭޝަންތައް ވަރަށް ބޮޑަށް ނިމިއްޖެ. ދެން އައިޔޫއެމްގެ ކޮންފަރެންސްގަ އެންމެ ބޮޑު ލިމިޓޭޝަނަކީ އަޅުމެން އަބަދުވެސް ރަޖިސްޓަރ ކުރަނީ 300. އެއަށްފަހުގަ އަޅުމެން ކްލޯޒް ކުރާނެ. އެއީ އަޅުގަނޑުމެންގެ ޖާގައިގެ ދަތިކަމާ ހެދި. އެހެން އަޅުގަނޑުމެން 300 ހަމަވާއިރަށް ރަޖިސްޓްރޭޝަން ކްލޯޒް ކުރާ މިހާރުވެސް އިންޑިކޭޝަން ދެމުން މިދަނީ. މިދިޔަ އަހަރުވެސް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 200އަށްވުރެ ގިނަ ކުދިން އޮންލައިންއަށް މަޖުބޫރުން ގާތްގަނޑަކަށް ފޮނުވަން ޖެހުނު. އެއީ ކުދިން ބޭނުންވޭ ރަޖިސްޓަރ ވާން، އެހެން ވެއްޖިއްޔާ އޮންލައިންކޮށް ދެން ވާން ޖެހޭނީ. އެހެން 750 މިސާލަކަށް ރަޖިސްޓްރޭޝަން މިދިޔަ އަހަރު ހެދިއިރުވެސް އޭގެން ވަރަށް ބައިވަރު ކުދިންނަކީ އޮންލައިންކޮށް ދިޔަ އެއްކަލަ 300 ހަމަވީމަ. އެހެން އަޅުން މި ދަންނަވާ އެއްޗަކީ އައިސީއައިއޭގަ ރަޖިސްޓަރ ވާން ބޭނުންވެއްޖެއްޔާ އިން ޕާސަން ހާޒިރުވެގެން އަނެއް ސެޝަންތަކަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ހުރިހާ ފަރާތްތަކެއް ވެސް ވީހާވެސް އަވަހަކަށް ރަޖިސްޓަރ ކޮށްލާށޭ. މިދުވަސްވަރަކީ އާލީ ބާޑް ރަޖިސްޓްރޭޝަން. އާލީ ބާޑް މާނައަކީ އަގު ހެޔޮވާނެ. ހަމަ އެހެންމެ ފުރުސަތު ތިމަންނަގެ ސްޕޮޓް ސިކިއޯ ކޮށްލެވޭނެ އިން ޕާސަންކޮށް އަންނަ. ދެން މިހާރު ހުރި ކަރުދާސްތަކަށް ބަލާއިރު މިފަހަރުވެސް އަޅުމެންނަށް މިހާރު ލިބިފަ އެބައޮތް 59 ކަރުދާސް. 69އަށް ލިބުނު. އޭގެ ތެރެއިން އަޅުމެން ޑެސްކް ރިވިއުއާ ރިވިއު މަސައްކަތް ނިމުމަށްފަހު އަޅުމެން މިހާރު ބަލައިގެންފަ މިއޮތީ 59އެއްވަރު ކަރުދާސް. އޭގެ ތެރެއިން އަޅުމެން އެބަ ދެން ސްޕޮންސަރޝިޕެއް، އެއީ ފްރީ ރަޖިސްޓްރޭޝަން އަދި ބޭރު ގައުމުތަކުގެ މީހުން ވެއްޖެއްޔާ އެކޮމޮޑޭޝަން ވެސް 20 މީހުންނަށް. މި ހުރިހާ އުކުޅުތަކެއް ބޭނުންކޮށްގެން މި ކުރާ ކަމަކީ އަޅުގަނޑުމެންގެ ޖާނަލްތަކަށް ޕޭޕަރުތައް ސިކިއޯ ކުރުން. މިކަން ކުރަން ޖެހެނީ ކީއްވެގެންކަން ދަންނަވާލާނަން. ގިނަ ފަހަރަށް ވާގޮތަކީ ޖާނަލްއެއް ފަށައިގެން އޭތި ރަނގަޅަށް އިންޑެކްސް ވެގެން ނޫނީ ޔުނިވަރސިޓީގެ ހައިބަތު ހުރި ޖާނަލްއަކަށް ބަދަލެއް ނުކުރެވޭ. އެހެން ބައެއް ޚަރަދު ކޮށްލަން ޖެހޭ، ކޮމްޕްރޮމައިޒް ކޮށްގެން މީހުން ކައިރި އާދޭސް ކޮށްގެން ވެސް ޕޭޕަރު ހަމަކުރަން ޖެހޭ އޭތި ފައިމައްޗަށް ތެދުވަންދެން. އެ ޖާނަލް ހިނގައިގަތީމަ 3 އަހަރު 4 އަހަރު ވެލީމަ މި އެހެން ޔުނިވަރސިޓީތަކުން އެއަށް އެއްޗިހި އަމިއްލައަށް ލާން ފަށަނީ. އެހެން މިހާރު މިފަހަރު އަޅުމެންނަށް ވީ ގޮތަކީ އަޅުގަނޑުމެން ވަރަށް ބައިވަރު އުކުޅުތައް ބޭނުންކޮށްގެން ޔުނިވަރސިޓީތަކަށް މި ދިނީ މާކެޓިން ޑެސްކެއް އަޅުމެން ބަހައްޓަދޭނަމޭ އަށް ޕޭޕަރު ހުށަހަޅާ ކޮންމެ ޔުނިވަރސިޓީއަކަށް. އެއީ މިފަހަރު އަލަށް ޓްރައި ކުރި، ނޫނީ އަލަށް އަޅުގަނޑުމެން ފެށި ކަމެއް. ގާތްގަނޑަކަށް ފަސް ޔުނިވަރސިޓީއަކުން އަޅުގަނޑުމެންނަށް އެޕްރޯޗް ކުރި. އަށް ޕޭޕަރު އަޅުގަނޑުމެންނަށް ފޮނުވީމަ އެމީހުންގެ މާކެޓިން ޑެސްކެއް މިފަހަރު އައިޔޫއެމްގެ ކޮންފަރެންސް ތެރޭގަ ހުންނާނެ. އެއީ އެބޭފުޅުންނަށް ވެސް ފައިދާ، އަޅުގަނޑުމެންނަށް ވެސް ފައިދާ. އެހެންވީމަ މިހާރު އެއޮތް އެގްރިމެންޓުގެ ދަށުން ގާތްގަނޑަކަށް ހަތަރު ޔުނިވަރސިޓީގެ މާކެޓިން ޑެސްކު މިތާ ހުންނާނެ. އެމީހުންގެ ސުވެނިއާސް ލިބޭނެ، އެމީހުންގެ ކޯސްތަކުގެ އިންފޮމޭޝަންތައް ލިބޭނެ. މީތި އަޅުމެން ފަށާނެ ކޮންފަރެންސްގެ 2 ދުވަސް ކުރިން. އެހެންވީމަ ވަރަށް ބޮޑު ފުރުސަތެއް މިދެނީ އިންޓަނޭޝަނަލް ޔުނިވަރސިޓީތަކަށް. މިކަހަލަ އުކުޅު ބޭނުންކޮށްގެން ނޫނިޔާމު އަޅުގަނޑުމެން ކަހަލަ ކުދިކުދި ޖަޒީރާ ގައުމުތަކުގަ ކޮންފަރެންސްތައް އަސްލު ނުވިއްކޭނެ. އެހެންވީމަ އުކުޅުތައް ބޭނުންކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އެއީ އައި ވަރަށް ބޮޑު ތަފާތެއް އައިސީއައިއޭ. ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް މި ފާހަގަ ކުރެއްވީ. ދެން އިންޓަވިއު ނިންމާލަމުން އަޅުގަނޑު ދެން އަޅުގަނޑުމެންގެ ކިޔުންތެރިންނަށް އަދި ބެލުންތެރިންނަށް މުހިއްމު މެސެޖެއް ފޯރުކޮށްދެއްވުމަށް. އަޅުގަނޑު ދަންނަވާނީ އަނެއް ޕްރޮފެޝަނަލް ނޫނިޔާމު މަސައްކަތު މާހައުލުގަވެސް އަދި އަމިއްލަ ޕާސަނަލް ލެވެލްގަވެސް އެންމެ މުހިއްމު ކަމަކީ ދޭ މީހަކަށްވުން. ދޭ މީހަކަށްވުމޭ އަޅުގަނޑު މި ދަންނަވަނީ އިލްމު ވިޔަސް ހޭދަކުރާ މީހަކަށްވުން، މީހުންނަށް ގިނަ އެއްޗި ބުނެދޭ މީހަކަށްވުން، ހިލޭ ސާބަހަށް. އިނގޭތޯ އަޅުގަނޑު އަސްލުގަ މުސާރައިގެ ވާހަކަ މިތާގަ އެއްގޮތަކަސް ދައްކާކަށް ބޭނުމެއް. މުސާރައަކީ ކުރާ މަސައްކަތަށް ދޭ އަގަކަށްވުރެ އޭނަގެ ދިރިއުޅުމުގަ ރަނގަޅު ވަޒީފާއެއްގަ އުޅޭތީ ލިބޭ އެއްޗެއް. އެކަމަކު އޭނަ އެކުރާ މަސައްކަތަކީ އިޚްލާޞްތެރިކަމާއެކު އޭނަ ދޭ ހޭދަޔަކަށް އޭނަ ކުރާ، އަނެއް، އިންވެސްޓް ކުރާ ކަމަކަށް ވާންޖެހޭނެ. އަޅުގަނޑަށް މިހާތަނަށް އަޅުގަނޑުގެ ދިރިއުޅުމުން އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނު ކަމަކީ، އަޅުގަނޑަކީ ވަރަށް ބޮޑަށް އިލްމު ދޭ މީހެއް. އަޅުގަނޑަކީ އެއްގޮތަކަށް ހިފަހައްޓާ މީހެއް ނޫން. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަ ކުރޭ އަޅުގަނޑުގެ ދަރިވަރުން ގާތުގަވެސް އަޅުގަނޑު ބުނާ އެއްޗެއް، ވީހާވެސް އަވަހަކަށް އެހެން މީހަކަށް ބުނެލަދޭށޭ. އޭރުންނޭ އަސްލުގަ އޭތި ސިކުނޑީގަ ރަނގަޅަށް ހަރުލާނީ. އެހެންވީމަ އެކަހަލަ އެންމެ މުހިއްމު މެސެޖަކަށް އަޅުގަނޑު ބުނާނީ ހަމަ ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ މީހަކަށް ވާށޭ. އެއީ މުޖްތަމަޢަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދޭ މީހަކަށް ވާށޭ. އަޅުގަނޑުމެން ދުނިޔެއަށް އައިސް މިއުޅެނީ ތަޢުމީރު ކުރަން. ތަޢުމީރު ކުރުން މާނައަކީ ދުނިޔެ ބިނާ ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން މާތް ރަސްކަލާނގެ ފޮނުވާ މިތިބީ ޚަލީފާއިން ގޮތުގަ ވަރަށް ބޮޑު ޒިންމާއެއް ހަވާލުކޮށްފަ. އަޅުގަނޑު ދާއިރު، މާދަމާ ދާއިރު އަޅުގަނޑުގެ ނަން ހިފެހެއްޓުމަށްވުރެ ނަމެއް ނޫން، އަޅުގަނޑު ދިން އެއްޗެއް އެއީ މުދަލެއް ނޫން. އެ ޢިލްމު ފަތުރާ މީހަކަށް ވީމަ އެއްކަލަ ތަޢުމީރުގެ ބައި މި އަންނަނީ. އެ ޢިލްމު ދެމިގެން ދަނީ. އޭނަގެ ފަރާތުން ހެޔޮ ކަންތައްތަކެއް ދަނީ. އެހެންވީމަ އެ ހެޔޮ ކަންތައް ފަތުރާ މީހަކަށް ވީމައޭ ހަގީގަތުގަ މީހާ މީހަކަށް ވަނީ. އެހެންވީމަ ދުނިޔޭގަ މިއުޅެނީ ވަރަށް ކުރު މުއްދަތެއްގަ އަޅުގަނޑުމެން. އަޅުގަނޑު މިހާރު ހަނދާން ހުރޭ ދާދިފަހުން އަޅުގަނޑު ކީ ފޮތެއްގަ އޮންނަނީ ދުނިޔެ އަންނަނީ ހަމަ އެއްވެސް އެއްޗެއް ނުލައޭ. ނުލައޭ މި ދަންނަވަނީ އަތަކު ނީނދޭ އެއްވެސް އެއްޗެއް، އެއްވެސް އެސެޓެއް އެއްޗެއް. އެކަމަކު އަޅުމެން ދިރިއުޅުމުގެ ތެރޭގަ ވަރަށް ބައިވަރު އެއްޗެހި އެބަ އެއްކުރަން. އެކަމް މާދަމާ ދާއިރު އަޅުމެން ދަނީ އަނެއްކާވެސް ހުސްއަތާ. ހަމަ ހުސްއަތާ އައިސް ހުސްއަތާ ދާ މީހެކޭ މީ. އެހެންވީމަ އެ ހުސްއަތާ އައިސް ހުސްއަތާ ދާ މީހާ ވީމަ، ދެން އެ ދޭތެރެ މެދުން އެވާ ކަންތައްތަކަކީ އެ ހުސްއަތުގަ އެ އެއްކުރާ އެއްޗިއްސަކީ ފައިދާހުރި އެއްޗިތަކަކަށް ވުން. އެހެންވީމަ އެއީ ލާރިއެއް ނޫން އިނގޭތޯ، އެއީ ޢިލްމު. އެހެން މީހުންނަށް ފޯރުކޮށްދޭ ޢިލްމު. އެހެންވީމަ ޢިލްމު ފަތުރާ މީހަކަށް ވާށޭ، ޢިލްމަށް ހޭދަކުރާ މީހަކަށް ވާށޭ، ޢިލްމު ދޭ މީހަކަށް ވާށޭ. ޑޮކްޓަރ ޝާފިޔާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި މަޢުލޫމާތުކޮޅަށް. އަބަދުވެސް އެދެނީ ބާއްޖަވެރި